와 눈이 내려요. 구미에도 드디어 첫눈이 내리고 있습니다. 가로등과 가로등과 눈 너무 좋아요. 첫눈이 오면 그리운이도 생각이 나고 보고 싶은 사람도 많고 친구들도 생각이 나고 와 첫눈이 내리고 있습니다. 너무 기분이 좋으네요. 와 근데 바람이 너무 차요. 보이시죠? 눈. 한쪽 방향으로 이게 바람이 불어요. 와 드디어 첫눈을 보게 되네요. 첫눈과 함께 좋은 일 많이 생겼으면 좋겠어요. 와 이쁘다. 가로등 불빛이 있으니까 내리는 눈이 더 아름다운 것 같아요. 와 우리 집님들 다른 지방에도 지금 엄청 눈이 많이 내리고 있죠? 이 눈은 조금 내릴 것 같은 눈이에요. 와 좋다. 눈. 와 저도 지금 밖에 나와 있는데 와 집에 빨리 가야 되겠어요. 눈이 거리에 쌓이게 되면 위험하지 않을까 싶어요. 그쪽. 눈이 내리네. 당신이 가버린 지금. 아 추워라. 오늘 밤에는 눈이 내려서 쌓일 것 같아요. 내일이면. 어쩐지 갑자기 이렇게 많이 차가워지더라구요. 어 이제 다 왔나 눈이. 눈이 오다가 말다가. 눈이 왜 안 오지 이러니까 또 내려요. 하하하하. 와 좋다. 사랑하는 우리 유치님들. 내리는 눈의 수만큼 사랑합니다. 건강하시구요. 눈 내리는 날. 우리 구미에도 첫눈이 내리는 날. 가로등과 눈과 최수연이가. 인사올립니다. 사랑합니다. 건강하세요.